นใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพแสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ เจริญพรศรัทธาญาติโยมต้านสาธุชนคนดี ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลายทุกท่าน ธรรมะสวัสดี สวัสดีเมื่อค่ำยามแลง เมื่อค่ำยามคืน ปะกั๋นในค่ำคืนนี้ เป๋นค่ำคืนของวันปุ๊ดตี้ 13 เดือนเมษายน พุทธศักราช 2565 วันนี้เป๋นวันเดือน 7 เหนือ ขึ้น 12 ค่ำ เดือน 7 เหนือขึ้น 12 ค่ำ พร่ำว่าเป๋นวันปุ๊ด เวลา 2 ทุ่มกับ 8 นาที ต้อนฮับทุกท่านเข้าสู่รายก๋านอู้จ๋าภาษาธรรมกำเมือง เป๋นประจ๋ำทุกวันปุ๊ด ต๋ามปกติแล้วในปุ๊ดสัปดาห์ตี้สองของเดือนนี้ก็จะเป๋นท่านพระเดชพระคุณท่านเจ้าคุณพระสุวรรณเมธี แล้วก็ท่านติดภาระธุระตลอด 1 เดือน เดือนเมษายนนี่ ท่านเจ้าคุณติดธุระ บ่สามารถตี้จะจัดรายก๋านได้ อาตมาภาพก็ได้นิมนต์ท่านอาจ๋ารย์ไมตรี คเวสโก วัดพระพุทธบาทตากผ้า หื้อท่านมาประคับประคองเวลา ร่วมกั๋นจัดรายก๋านในวันปุ๊ด ตลอดทั้งเดือนเมษายนนี้ ถ้าเดือนพฤษภาคมปู๊นก็ก้อยมาว่ากั๋นแถมกำ ก็จะมีพระคุณเจ้ารูปอื่นเข้ามาเพิ่มเติม มีหลายๆ ต๋นเนาะ ผังรายก๋านก็ หลังจากตี้เฮาสะเก๊าดำหัววันตี้ 24 แล้วก็ก้อยมาอู้มาจ๋าในเรื่องของผังรายก๋านแถมกำ สำหรับคืนนี้ก็มาปะมาปบกับอาตมาภาพก่อนในเวลาเกิ่งชั่วโมง เวลาประมาณ 2 ทุ่มเกิ่งจ๋นเถิง 4 ทุ่ม ญาติโยมจะได้ฟังก๋านบรรยายธรรม โดยท่านพระอาจ๋ารย์ไมตรี คเวสโก วัดพระพุทธบาทตากผ้า เป๋นประจ๋ำทุกวันปุ๊ด ตี้ท่านจะได้มาจัดรายก๋านปบปะศรัทธาญาติโยมตังหลาย ในเวลาแถมประมาณ 20 นาที ก็จะได้นำเสนอเรื่องราวทบทวนหื้อญาติโยมตังหลายได้ฟัง ในหัวข้อตี้ว่า โลกนี้บ่มีอะหยังตี้จะบังเอิญ คนตี้อยากจะประสบความสำเร็จ แต่ว่าบ่ยอมเฮียน บ่ยอมศึกษา แล้วก็บ่ลงมือทำ บ่ยอมสร้างเหตุปัจจัย หรือคนตี้อยากจะร่ำรวยมั่งคั่งเป๋นเศรษฐี แต่ก็บ่ยอมลงทุนทำอะหยัง บ่ลงมือทำอะหยังสักอย่าง เอาแต่หวังลมๆ แล้งๆ สร้างภาพ กึ๊ดว่าความสำเร็จจะล่นเข้ามาหา เพราะเจื้อว่ากำเดียวความกึ๊ดนี้จะดึงดูดความสำเร็จเข้ามาหื้อ อย่างนี้ญาติโยมตังหลาย มันจะต่างอะหยังกับคนตี้ใค่ถูกหวย แต่ยังบ่ยอมลงทุนซื้อหวย อย่าไปหวังเลยว่าบังเอิญจะได้รางวัลตี้นึ่ง หรือความสำเร็จนั้นมันจะมากับสายลม มันเป๋นไปบ่ได้ ในตางพุทธศาสนานี่ ญาติโยมเปิ้นสอนหื้อเฮาเจื้อเรื่องเหตุเรื่องผล เจื้อมั่นศรัทธาในก๋านกระทำของตั๋วเอง เพราะกู้อย่างล้วนมีเงื่อนไข มีเหตุมีปัจจัย สิ่งนั้นเกิดสิ่งนี้ย่อมมี เปิ้นถือกั๋นอย่างนี้ ต้องมีเงื่อนไข สิ่งนั้นย่อมเกิดขึ้น สมดังตี้พุทธองค์ทรงตรัสไว้เหมือนกั๋นว่า เพราะสิ่งนี้มี สิ่งนั้นจึงมี ถ้าเฮาใค่มั่งคั่ง เฮาใค่มีความร่ำรวย เฮาก็จะต้องฮู้จักเสียสละแบ่งปั๋น สร้างเหตุสร้างปัจจัยหื้อเกิดความมั่งคั่ง ถ้าเฮาใค่มีรูปร่างหน้าต๋าดีงาม สมส่วนชวนมอง เฮาก็จะต้องฮักษาศีล มีเจตนาตี้เป๋นกุศล ตั้งเจตนาอยู่ตี้ก๋านกระทำ แสดงออกมาแต่พฤติกรรมอันดี คือบ่เบียดเบียนตั๋วเองผู้อื่น เปื้อสร้างเหตุปัจจัยหื้อตั๋วเองมีรูปร่างหน้าต๋าดี อยากมีความสุขความร่มเย็น เป๋นผู้มีปัญญา ก็จะต้องหมั่นเจริญสมาธิ เจริญสติภาวนาหื้อต่อเนื่อง โดยความสุขจากก๋านปฏิบัติ แล้วก็หมั่นอาบน้ำฟังธรรม หมั่นศึกษาหาความฮู้อย่างสม่ำเสมอ เปื้อสร้างเหตุปัจจัยแห่งปัญญาจะได้เกิดขึ้นกับตั๋วเก่า ตึงหมดตึงมวลนี้ญาติโยมล้วนแต่เกิดจากเหตุปัจจัยตี้เฮาสร้างเฮาแป๋งขึ้นมา มันเป๋นกฎเป๋นกุญแจ เป๋นเงื่อนไข เป๋นเงื่อนไขของก๋านเกิดสำหรับทุกสรรพสิ่งตี้อยู่บนโลกนี้ บ่ว่าจะเป๋นเรื่องความสำเร็จ เรื่องความมั่งคั่ง กาว่าเรื่องอะหยังก็ต๋าม ครูบาอาจ๋ารย์เปิ้นเถิงบอกว่าโลกนี้บ่มีอะหยังบังเอิญ ญาติโยมก๋านตี้เฮาตังหลายมาปะมาปบกั๋น ได้ร่วมบุญ ได้กิ๋นได้ตาน ไปนั่นไปนี่ได้ปบปะ ก็เพราะว่าเฮาได้สร้างเหตุปัจจัย ได้มาปะมาปบ ได้กิ๋นได้ตาน ได้ร่วมบุญร่วมกุศล ยังเฮาตังหลายได้เกิดมา ได้ปบได้ปะได้ทำบุญ อย่างคนบ่าเก่าโบราณเปิ้นว่า ทำบุญฮ่วมจาติ ตักบาตรฮ่วมขัน อะหยังทำนองเนี้ย ญาติโยมในตางกลับกั๋น ถ้าบ่ได้เกยสร้างเหตุสร้างปัจจัย มันเป๋นเรื่องตี้บ่ได้สร้างฮ่วมกั๋นมาก่อน ต่อหื้อพลิกแผ่นดินตวยหา พยายามเต้าใด ค้นเซาะหาอย่างใด ก็บ่มีตางตี้จะปะกั๋น เหมือนกับฝันก๋างวัน นะ ตี้ได้ก้าฝัน แต่บ่อาจจะเป๋นจริงขึ้นมาได้ ญาติโยม เพราะสิ่งนี้ดับ สิ่งนั้นจึงดับ ดับก็คือสูญ สูญก็คือบ่มี อี้เนาะ บ่มี บ่เกิดขึ้น เพราะเหตุปัจจัยมันบ่มี สิ่งต่างๆ ก็เลยบ่อาจจะเกิดขึ้น อันนี้เป๋นกฎแห่งก๋านอาศัยกั๋น ภาษาธรรมเปิ้นฮ้องว่า ปฏิจจสมุปบาท ญาติโยมตังหลาย อันนี้เกยได้เล่าหื้อญาติโยมฟังต๋อนเจ๊า เกยเล่าหื้อฟังแล้วเหมือนกั๋น อาจ๋ารย์กับลูกศิษย์ นะ ครั้งนึ่งอาจ๋ารย์ถามลูกศิษย์ตี้ก่ำลังยกแก้วชาขึ้นมาดื่ม อาจ๋ารย์ถามว่า เวลาดื่มชาหันก้อนเมฆก่อ ตี้จริงนั้นเนี่ย ญาติโยมตังหลาย ถ้าเฮาลองกึ๊ดต๋ามกำตี้อาจ๋ารย์อู้นี่ เฮาจะฮู้ว่ามันมีอะหยัง มีอะหยังตี้ลึกซึ้งกว่านั้น นักกว่าก้อนเมฆ นักกว่าชาในแก้ว เรื่องราวเนี่ยเริ่มต้นจาใดญาติโยม ปอจะมีเวลา เริ่มต้นตี้ว่า ตางบนยอดดอย ฝนตกลงมาบนไร่ชาตี้ยอดเขา ก็ทำหื้อต้นชานั้นชุ่มฉ่ำ เพราะว่าได้น้ำฝน ตกต๋อนเมื่อคืน ก็เป๋นระบบนิเวศน่ะ ตี้มันเกื้อหนุนกั๋นต๋ามธรรมชาติ ฝนตก ก็หื้อเกิดดินจุ่ม ต้นไม้ก็เจริญเติบโต ผลิตออกซิเจนขึ้นมา คนเฮาก็เปิ้งต้นไม้ในก๋านอาศัยออกซิเจน คนก็สูดอากาศบริสุทธิ์ สังเกตผ่อเวลาเฮาไปดอย ไปเส้นตางต๋ามธรรมชาติเนี่ย ญาติโยม โอ้ มันฮู้สึกว่าเฮาหายใจ๋เต๋มปอด หายใจ๋โล่ง ตกมาเจ๊าเมื่อฝนหยุดตก คนงานในไร่ชาก็แบกตะกร้าใส่หลัง ออกมาเก็บยอดชาอ่อนๆ ตั้งแต่เจ๊ามืด เปื้อนำไปบ่มในโรงงานชา เมื่อคนงานเก็บชาเรียบร้อย ป้อก๊าคนก๋างก็มาฮับใบชาตี้มันสดอยู่ในตะกร้า เข้าไปในโรงบ่ม เมื่อชาใบอ่อนบ่มเสร็จแล้ว คนงานแถมชุดนึ่งก็บรรจุใส่กล่อง แล้วคนขับรถก็นำกล่องตี้บรรจุชาไปส่งต๋ามร้านก๊าในเมือง ต๋ามห้าง ต๋ามกาด จากนั้นพระรูปนึ่งก็ไปซื้อชา เปื้อนำมาไว้เลี้ยงต้อนฮับแขกตี้มาเยือน เมื่อไปเถิงวัดท่านก็จัดแจ๋งต้มน้ำเปื้อจะชงชา แล้วก็นึกเถิงว่า น้ำนี้เดินทางมาจากแม่น้ำ ก่อนจะมาหื้อเฮาดื่ม แล้วก่อนตี้จะอยู่ในแม่น้ำก็จะต้องเป๋นฝน ก่อนเป๋นฝนก็เป๋นก้อนเมฆ ก้อนเมฆก็เดินทางมาเกาะกลุ่มรวมกั๋น ก่อนจะก๋ายเป๋นก้อนเมฆ น้ำก็มาระเหยขึ้นไป เนี่ย มาเป๋นน้ำในแก้วชา ดังนั้นทุกครั้งตี้ดื่มชา หากพิจารณาอย่างลึกซึ้ง เฮาก็จะหันก้อนเมฆทุกครั้ง ทันใดนั้น ความลึกซึ้งดื่มด่ำในก๋านหันก้อนเมฆในแก้วชา มันก็เชื่อมโยงไปเถิงเหตุปัจจัยต่างๆ เข้าตวยกั๋น แน่ ทีนี้ญาติโยมตังหลาย เมื่อเฮาพิจารณา เฮาก็ได้ปบธรรมะ ได้สนใจ๋ธรรมะ ข้อตี้ว่ามีเหตุมีปัจจัยเกี่ยวเนื่องกั๋น นี่ ศรัทธาญาติโยมต้านสาธุชนทุกคนทุกท่าน พระพุทธเจ้านี่นะ เปิ้นบ่ได้เน้นศึกษาเพียงแต่หลักธรรมอย่างเดียว โดยตี้บ่มีก๋านปฏิบัติ บ่มีความเพียร ฉะนั้นตึงสองอย่างนี่ต้องอาศัยกั๋น เถิงจะบันดาลหื้อเกิดผล โดยตี้ทุกคนก็มีความเพียร มีวิริยะ เป๋นตั๋วแปรสำคัญ ศรัทธาญาติโยมต้านสาธุชนทุกคนทุกท่าน มันก็อยู่ตี้ความเพียรน่ะนะ โลกนี้บ่มีสิ่งตี้บังเอิญเนาะ ญาติโยมตังหลาย เฮาจะต้องสร้างเหตุสร้างปัจจัยเหียก่อน เหมือนกับคนตี้ใค่ประสบความสำเร็จ แต่ว่ามัวแต่นั่งงอมืองอเท้า มัวแต่กึ๊ดสร้างภาพ มโนภาพว่าตั๋วเองจะต้องมั่งคั่งร่ำรวยอย่างนั้นอย่างนี้ มันก็บ่มีตางตี้จะสำเร็จ หนตางตี้ถูกต้อง เฮาก็มาใจ๊กฎต๋ามหลักตี้พุทธเจ้าเปิ้นได้ใจ๊ และเปิ้นแนะนำ ครูบาอาจ๋ารย์เปิ้นก็ใจ๊ได้ผลมาแล้ว นั่นก็คือกฎแห่งก๋านอิงอาศัยกั๋น โดยก๋านสร้างเหตุสร้างปัจจัย เหตุปัจจัยของความสำเร็จนั่นก็คือความเพียร มีปัญญา มีความเพียร นี่ ศรัทธาญาติโยมต้านสาธุชน นำมาฝากปี้น้องศรัทธาญาติโยมต้านตังหลายไว้ เหลือเวลาแถม 10 นาที ก่อนตี้จะเชื่อมสัญญาณไปตี้ต้านอาจ๋ารย์ไมตรี คเวสโกนั้น ขอประชาสัมพันธ์ข่าวสารงานบุญเหียสักเล็กน้อย ญาติโยมต้านตังหลายเนาะ งานบุญตี้จะมีจะเกิดขึ้น แถมบ่กี่วันไปตังหน้า นั่นก็คืองานสุมาคารวะสระเกล้าดำหัวครูบาอาจ๋ารย์ ตี้เปิ้นจัดรายก๋าน ในวันตี้ 24 เมษายนเนาะ ญาติโยมต้านตังหลาย เป๋น ป๋นวันอาทิตย์พอดี แล้วก็เป๋นวันศีลวันพระ ตรงกับเดือน 7 แฮม 8 ค่ำ เป๋นวันดีเนาะ วันตี้ 24 เมษา เจิญจวนป้อแม่ศรัทธาญาติโยมไปสุมาคารวะสระเกล้าดำหัว ครูบาอาจ๋ารย์ตี้จัดรายก๋านในเครือข่ายคลื่นสีขาวทุกรูป บ่ว่าจะเจียงฮาย เวียงป่าเป้า เมืองฝาง วัดจันทร์ แม่แจ่ม เมืองลี้ ตลอดจ๋นเถิงตังลำปาง หลายๆ รูปหลายๆ ต๋น เปิ้นก็จะมาร่วมกั๋น ครูบาอาจ๋ารย์ตี้จัดรายก๋านนี้ เฮาปู๋จากุณเปิ้น ปู๋จากุณครูบาอาจ๋ารย์ ตี้เปิ้นเสียสละเวลามาหื้อธรรมะกับป้อแม่ศรัทธาญาติโยม ตึงเมื่อเจ๊าเมื่อขวายเมื่อบ่ายเมื่อค่ำ จ๋นเถิงฮอด เอาญาติโยมเขาตังหลายเข้านอน เมื่อเจ๊ามาก็ฮ้องลุก เมื่อค่ำมาก็เกียมใจ๋ เกียมก๋าย ตอมจิตตอมใจ๋ไหว้พระแล้วก็นอนเนี่ย จ๋นฮอดเฮาได้หลับสงบสบาย อันนี้ก็เป๋นคุณูปการตี้ครูบาอาจ๋ารย์เปิ้นได้ตั้งใจ๋ ร่วมกั๋นเผยแผ่ธรรมะออกตางสถานีวิทยุ บ่ว่าจะเป๋นช่วงเวลาใด ปี๋นึ่ง เฮาก็มาร่วมกั๋น ซึ่งก๋านจัดดำหัวครั้งสุดท้ายเนี่ย เฮาจัดกั๋นเมื่อปี๋ 62 กะ ศรัทธาญาติโยมเนาะ โด วันตี้ 21 เมษา ปี๋ 2562 บ่าเดี่ยวนี้ 65 3 ปี๋แล้ว เฮาบ่ได้จัด เว้นมา 3 ปี๋ เฮาจัดปี๋ 62 ต๋อนนั้นนี่ โอ้ โควิดก็บ่จะมีเตื้อ คนก็เปิดหน้าเปิดต๋ากั๋นม่วน ต๋อนนั้นคนนักนะ ครูบาอาจ๋ารย์ได้มาก็หลายต๋น มาฉันเพลตวยกั๋น ญาติโยมก็ได้ไปเลี้ยงภัตตาหารเพล แต่รูปแบบของกิจกรรมในวันตี้ 24 นี่ เฮาก็ปรับรูปแบบกั๋น มา งายก็มีก๋านเจริญพุทธมนต์ตวยเนาะ ญาติโยม ครัวตี้ญาติโยมจะเอามาใส่ก๋วยใส่เปาะ ก็หื้อเกียมลูกบ้านมา เป๋นข้าวสุกของกิ๋น เป๋นข้าวแคบข้าวแตน เป๋นครัวตี้เฮาเอาดำหัว น้ำขมิ้นส้มป่อย เฮาก็เอามารวมกั๋นนะ เป๋นน้ำพุทธมนต์ เสร็จแล้วญาติโยมก็ตักออกไปเองนะ ญาติโยมจะเอามัดมือก็เกียมฝ้ายมัดมือลูกบ้านมาคนเดียว ห้องใผห้องมัน ส่วนครูบาอาจ๋ารย์นั้นเปิ้นก็ไปนั่งหื้อญาติโยมได้ร่วมบุญ ญาติโยมก็ปักต้นรวม เถิงเวลาเปิ้นก็เอามาถวายหื้อเสมอเต้าเดียวกั๋นนะ ญาติโยมตังหลายเนาะ ปี๋นี้เฮาบ่ได้แจ้งว่า เมื่อปี๋ก่อนนี่เฮาหื้อโยมเขาร่วมกั๋น เอ้า โอน 500 500 ต๋นไหนตาน 1,500 ญาติโยมไปเกณฑ์อยู่สามท่าน ปี๋นี้เฮาบ่ได้กำหนด ต๋ามใจ๋ แต่ว่าจะฮับเป๋นสังฆทานเป๋นก๋วยนั่นก็ 1,000 อี้นะ ก๋วยนี่มีอยู่ 35 แก่น อันนั้นเฮาก็ฮับไป ครัวนะเฮาก็เอาใส่ไป ยอดนั้นก็เอาไปตานขำปุ้นเอาเนาะ ญาติโยมบ่ต้องโอน บ่ต้องหยัง หื้อเอาไปตานขำปุ้น เว้นเสียแต่คนตี้บ่สะดวกไปเต้าอั้นน่ะนะ อันนี้ก็แจ้งญาติโยมนะ ในวันตี้ 24 ต๋ามกุศลเจตนา บ่ได้ไปก็อยู่ตี้บ้านยกมือไหว้ เปิ้นก็จะถ่ายทอดหื้อฟังเฉพาะเจียงใหม่ละปูน ญาติโยมเจียงฮาย ญาติโยมลำปาง บางท่านว่า โอ้ มีไหนได้ยินว่าเปิ้นจะถ่ายทอด อี่แม่ยังบ่ได้ยิน ไปได้จาใด คนละเวลานะ เวลาเมื่อวันเปิ้นก็มีรายก๋านของเปิ้น คนเฒ่าคนแก่นี่เข้าใจ๋ว่า โอ้ ได้ยินเปิ้นประกาศ ไหนว่าเปิ้นจะถ่ายทอดน่ะ อี่แม่ฟังเวลาใด 10 โมงลูก 10 โมงก่อนเพล อี่แม่บ่ได้ยิน ไปได้ยินเนี่ยหยัง มันก็เวลาของสถานีเปิ้นก็มี ก็จะมีเฉพาะเวลาตี้เปิ้นเชื่อมสัญญาณหื้อเต้าอั้น แต่หมู่ตี้ได้ฟังตลอดนี่ก็หมู่ตี้อยู่เนี่ย 104 ฝายหินเหีย หมู่ตี้อยู่เมืองฝาง หมู่ตี้อยู่ห้วยตองสักนี่ อันนี้ได้ยินตลอดเลย แล้วก็หมู่ตี้อยู่แม่แจ่มตวย อันนี้ได้ยินตลอด เปิ้นก็จะมีสองช่วงเวลาเนาะ ญาติโยม ช่วงเวลาเมื่อเจ๊าก็ 9 โมง 10 โมง ครูบาอาจ๋ารย์เจริญพุทธมนต์เรียบร้อย เฮาก็ถวายตานแล้วก็เลี้ยงเพล เลี้ยงเพลแล้วก็ช่วงบ่ายก็มีครูบาอาจ๋ารย์แถม ญาติโยม ครูบาอาจ๋ารย์บางต๋นเปิ้นบ่ปิ๊กเตื้อ เปิ้นก็อยู่เป๋นเนื้อนาบุญหื้อญาติโยม บางต๋นเปิ้นก็สะดวกมาเมื่อตอน เพราะว่าเมื่องายมันเป๋นวันดีลูก วันติ๊ดนั่นน่ะ โอ้ เปิ้นขึ้นเฮือนใหม่ เปิ้นสืบจ๊ะต๋าว่ะ ก่อนลูกหลานจะปิ๊กไปทำงาน เออ ครูบาอาจ๋ารย์บางต๋นก็ติดงานเมื่องาย จะไปตวยหาเมื่อตอนเอาเน่อว่ะ เออ เปิ้นก็ได้เมื่อตอน บางต๋นเปิ้นก็ติดธุระเมื่อตอน เออ เปิ้นขอร่วมงานเมื่องาย เออ ก็ได้ ก็เลยไล่หากั๋น แบ่งเวลาเป๋นสองภาค ภาคเจ๊าเริ่ม 9 โมงเกิ่ง ภาคบ่ายเริ่มบ่ายโมงเกิ่ง อี้เนาะ ไล่หาคนตี้เปิ้นอยู่ไก๋ อย่างตี้เปิ้นอยู่วัดจันทน์ก็จะมาลอ กัลยาณิวัฒนา โอ้ เปิ้นจะมานี่เปิ้นต้องออกตี๋ 3 ตี๋ 4 ปู้นนะ ญาติโยมตังหลาย ลำบากเหมือนกั๋น ไก๋ เฮาก็จัดงานกั๋นตี้ม่อนพระศรีสองเมือง ในวันตี้ 24 เนาะ ก็นิมนต์ครูบาอาจ๋ารย์ตวย แล้วก็เจิญศรัทธาญาติโยมทุกท่านตวยเนาะ ในวันตี้ 24 เมษายน งานสระเกล้าดำหัวครูบาอาจ๋ารย์ เอาแล้วญาติโยม อาตมาได้อู้มาก็เวลาปอสมควร ต่อนี้ไปก็จะได้เชื่อมสัญญาณไปตี้ท่านพระอาจารย์ไมตรี ขเวสโก วัดพระพุทธบาทตากผ้า ได้นิมนต์ท่านได้จัดรายการปบปะศรัทธาญาติโยม เป๋นประจ๋ำกู้วันปุ๊ดเนาะ ในเดือนเมษายนนี่ ปุ๊ดหน้าท่านก็จะมาแถม เพราะว่าท่านเจ้าคุณสุวรรณเมธีนี่ ท่านเจ้าคุณติดธุระตลอดทั้งเดือนน่ะ บ่สะดวก ท่านเจ้าคุณบ่สะดวก เปิ้นก็ยกเวลาหื้ออาตมา อาตมาจะเหมาคนเดียวเน่อ ก็ญาติโยมเขาก็จะก้ายแล้วเนาะ เมื่อเจ๊าก็ฟัง เมื่อแลงตะกี้ก็ฟัง นิมนต์เลยครับ พร้อมแล้วนิมนต์ท่านเลยครับ ครับผม นะมัตถุรัตนัตตยัสสะ ขอน้อมน้อมแด่องค์สรีศรีสัพพัญญู สัมมาสัมพุทธเจ้า พระสัทธรรมเจ้า